แม้เดินทางดูมืดมน มุ่งค้นหา ทุกย่างก้าว เข้าใจได้ ให้ศรัทธา สอนให้เราได้รู้ว่าต้องพึ่งตนเอง ปึงตนเองแถมแล้ว อัตตโนนาโถธรรมก้านี่ ชีวิตกับการเดินตางไปข้างหน้า เปื้อก้าวไปสู่จุดหมายปลายตาง จุดหมายของชีวิตนั้น ทุกๆ ย่างก้าวนะ ของชีวิตเฮานี่ จะต้องก้าวไปตางหน้านั้น จ๋ำเป๋นอย่างยิ่งที่เฮาจะต้องปึงตนเองก่อน ปึงตั๋วเก่าก่อน ก้าวเดินไปตางข้างหน้าโดยตนเองนะ เพราะคนคนหนึ่งที่จะพัฒนาตนเองหื้อเจริญก้าวหน้าไปสู่จุดสูงสุด จ๋นประสบความสำเร็จของชีวิตนั้น เฮาก็จะต้องปึงตั๋วเองเป๋นหลัก นี่ ปึงตั๋วเองเป๋นหลัก บ่ใจ้ว่าเอาแต่มาปึงคนอื่น หรือว่ายืมฮูดังเปิ้นมาหายใจ๋ เปิ้นว่ายืมจมูกคนอื่นมาหายใจ๋เพียงอย่างเดียวบ่ได้ ดังกำตรัสแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสไว้ว่า มีแต่เฮย อัตตาหิ อัตตโนนาโถ ตนแลเป๋นตี้ปึงแห่งตน ก็หมั่นสอนตั๋วเองหื้อปึงตั๋วเก่า แล้วก็จ้วยเหลือตั๋วเก่าหื้อได้ก่อน ดังกำกลอนตี้ว่า ตนเตือนตนของตนให้พ้นผิด ตนเตือนจิตตนได้ใครจะเหมือน ตนเตือนตนไม่ได้ใคร ตนเตือนตนไม่ได้ใครจะเตือน เนี่ย ตนแช่เชือนใครจะช่วยให้ป่วยการ เนี่ย ลำพองมันเตือนตั๋วเก่าได้นะ คนอื่นมาเตือนบ่ได้ทั้งหมดนะ เฮาก็เตือนตั๋วเก่าเฮาเสมอนะ เพราะฉะนั้นคนเฮาเนี่ยจะต้องจ้วยตั๋วเก่าเองนั้น ปึงตั๋วเองนั้นหื้อเป๋นหลักก่อน เอาต๋ามตี้เฮาสบายใจ๋เลย แล้วก็บ่ได้จ๋ำเป๋นตี้จะต้องไปหื้อคนอื่นทำหื้อเฮาตลอด เพราะมันเป๋นไปบ่ได้นะ ทุกๆ คนก็ต่างมีภาระหน้าตี้ของตนเองอยู่ ตี้จะต้องฮับผิดชอบอยู่แล้ว ไหนจะเป๋นภาระครอบครัว ต้องเลี้ยงดูปุปาดคุณในครอบครัวเองกะ แล้วก็มาเรื่องหยังแถมหลายอย่างนี่ ตี้เขาจะต้องฮับผิดชอบ แล้วก็เขาจะต้องมาพวงดูแล เป๋นภาระอีกด้วยนะ ไหนจะมีเวลามาจ้วยเฮาได้ตลอดเวลา เพราะฉะนั้นเฮาก็ต้องปึงตั๋วเก่าเฮานะ จ้วยเหลือตั๋วเองเฮาหื้อนัก จะไปปึงคนอื่นนัก เปิ้นว่าจะไปยืมจมูกคนอื่นมาหายใจ๋ อย่างกำตี้ว่าปึงตนเองอะเนาะ ตนพึ่งตนสู่หนทางวางเป้าหมาย คำกลอนเปิ้นเฮย การดีไซน์ชีวิตจริง สิทธิ์ของฉันเนี่ย เพียงเรามีจิตศรัทธา สู้ฝ่าฟัน ปัจจุบันยังพร้อมสู้ รู้ตัวตน หากอดทน พึ่งตนอยู่ รู้วิถี ชีวิตนี้มีแนวทางได้ข้ามพ้น จิตศรัทธามาเป็นหนึ่ง ต้องพึ่งตน หนทางนี้มีชีวิตเป็นเดิมพันนะ โอ้ ยาวเหมือนกันเด้อ ศรัทธา เอาเฮ็ดตะอีกก่อน ตะอีกก่อน ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู้กั๋นฟังเกี่ยวกับความพึ่งตนเอง อัตตโนนาโถ พ่องก้า อี้น่ะเนาะ ศรัทธาญาติโยม ได้ปะได้ปึงตนเอง เอานี่แถมบทหนึ่งนะ มาเสริมเข้าไป ศรัทธาญาติโยมตังหลาย เอาบทแหมบทนึ่ง บท 62 นะ มาเล่าสู่จู๊กั๋นฟัง ศรัทธา เวลาตุ๊ลุงก็ตึงนักหลาย สมบัติตังหลายตังปวงในเมืองมนุษย์คนเฮานี่นะ เป๋นสิ่งตี้ผ่านมาแล้วก็ผ่านไป แต๊ก่ะเนาะ สมบัติผลัดกั๋นชม เวลาเฮาเกิดมานี่ เฮาก็บ่ได้หยังมาตวยสักอย่างเลย เวลาเฮาต๋ายไป เฮาก็บ่ได้เอาหยังไปสักอย่างเลย อันนี้มันตึงเป๋นสัจธรรมแต๊ๆ เกิดมาก็มีสมบัติเต้าปีกเฮี้ยนนี่ก็มีมานะ เฮาก็มาสร้างบารมีกั๋น เมื่อเฮาเกิดมาแล้วเนี่ย ยามอยู่เมืองคนเนี่ยนะ สมบัติตังปวงเป๋นสิ่งตี้ผ่านมา เปื้อผ่านไปโดยแต๊ เมื่อว่าได้ครอบครองนะ สมบัติจงอย่าฮึกเหิมลำพองเน่อ สมบัติเหล่านั้นก็บ่ใจ้ของเฮาจริง นี่ จงอาศัยสมบัติเหล่านั้นเปื้อก๋านสร้างบุญบารมี แต๊ก่ะเนาะ สร้างบุญบารมี ปัจจัยเงินทองนี่ก็สำคัญ เฮาทำบุญได้ เวลาเปิ้นกึ๊ดสร้างห้างแป๋ง ปกหอ ยอโฮง แป๋ง ขุดน้ำบ่อก่อกำแปง เฮามีปัจจัยนักก็ฮอมนัก เอ๊ะกะเนาะ มันจะปันแล้ว เอามาสร้างบารมีลอ เปิ้นมีหน่อยก็ต๋ามบ่าต๋ามแฮงไปนะ อาศัยสมบัติเหล่าเนี้ยสร้างบุญญาบารมีเฮา เฮาจะเปิงบุญญาบารมีได้ก็เมื่อความต๋ายมันมาเถิงปู้นก่อเน่อ ศรัทธา เมื่อสูญเสียสมบัติใดไปก็จงอย่าเศร้าโศกเสียใจ๋นะลุงเน่อ จะไปเศร้าโศกเสียใจ๋ สมบัติเหล่านั้นบ่ใจ้ของเฮาจริง มาตั้งแต่ไหนตั้งแต่ไรแล้ว เนี่ย บ่ใจ้ของเฮาจริง ก็เหตุก๋ารณ์สูญเสียเป๋นเพียงอาก๋ารปรากฏนะ ไปต๋ามสัจจะความจริง จงอาศัยเหตุก๋ารณ์สูญเสียเปื้อหื้อได้ปัญญาบารมี เนี่ย จงมีปัญญาบารมีหื้อแจ้งว่าสิ่งทั้งปวงบ่เตี้ยงแต๊ บ่มีใผเป๋นเจ้าของจริง สิ่งทั้งปวงล้วนผ่านมาแล้วก็จะผ่านไป จะไปยึดมั่นถือมั่น คันเฮายึดมั่นถือมั่นก็ตุ๊กข์เปล่านะ ตุ๊กข์เปล่า เฮาจะเปิงปัญญาบารมีได้ต่อเมื่อความต๋ายมันมาเถิง เอี่ยดู ถ้าเกิดมาบ่ได้สร้างบุญปัญญาบารมีก็จะ เปิ้นว่าเกิดมาเสียชาติเกิด หมายความว่าเฮาก็ต้องสร้างบุญญาบารมีไว้นะลุงเน่อ บุญบารมีนี่ก็จะติดต๋ามเฮาไปตลอดเวลา อะหยังกู้สิ่งกู้อย่างเนาะ เมื่อเฮาล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ก็เอาตวยไปบ่ได้สักอย่าง เข้าของเงินทองสมบัติพัสถาน ไฮ่นาป่าตางเนาะ ทรัพย์สินศฤงคารกู้สิ่งกู้อย่าง เปิ้นก็ว่าเอาไปตวยบ่ได้ กว้างศอกยาววาหนาคืบตาเน่อ เฮาจะได้ไป บาปกับบุญตาเนาะ ฉะนั้นก็เฮาก็เซาะหาปาทะยังไว้ สิ่งทั้งปวงเอาไปบ่ได้ สมบัติตังหลายทั้งปวงในเมืองมนุษย์นี่นะ เป๋นสิ่งตี้ผ่านมาแล้วก็ผ่านไปนะ เวลาเฮาเกิดมาก็บ่มีหยังมาเลยสักอย่าง เวลาเฮาต๋ายไปก็บ่ได้หยังไปสักอย่าง สมบัติทั้งปวงมันผ่านมาแล้วก็ผ่านไปโดยแต๊ มีติดตั๋วมาเฮามา ใดๆ ในโลกนั้นล้วนแล้วแต่เป๋นอนิจจัง ในความบ่เตี้ยงมั่น แปรปรวนเปลี่ยนแปลงไปตลอดเวลา ในควรกำหนดหมายถึงความบ่แน่นอนของสิ่งทั้งหลายไว้เสมอ จะได้บ่ต้องผิดหวังรุนแรงนะ เมื่อสิ่งทั้งหลายนั้นเปลี่ยนแปลงไป ขุนเขาก็ยังเปลี่ยนแปลงเนาะ ขุนเขาเปลี่ยนแปลงอย่างใด ซำเตื้อก็บ่ผายะ บ่ผายโยดพ่องก้า เปิ้นไถพ่องก้านะ ตี้มันมีหินขาว เปิ้นก็บุกเบิกไปนะ ดินสไลด์พ่องก้า ว่าจะมั่นคงก้าดินนี่ ฝนตกมันอุ้มน้ำยะ เอาผ่อตางเมืองนอกลอ ก็มันสะไหลถลายลงมานี่ ทุ่มบ้านทุ่มเมืองเปิ้นไป ศรัทธาญาติโยมตังหลาย เนี่ย ขุนเขาก็ยังเปลี่ยนแปลงได้ แล้วก็แม่น้ำใหญ่ก็ยังเปลี่ยนเส้นทางเดิน นี่ ก็เวลาเฮาว่าเส้นทางนั้น โอ้ เป๋นดีเป๋นงาม ไปแป๋งหอแป๋งเฮือน ไปปลูกผักปลูกไม้ปลูกสวนหยังไว้นะ เวลาว่าน้ำมันเปลี่ยนทิศทางนั้น ตางเดิมมันมีหั้น มันบุมาน่ะ พังหมดน่ะ ศรัทธาเนาะ อันนี้ว่าเส้นทางเดินของมัน จิตใจ๋ของเฮาก็ยิ่งเปลี่ยนแปลงง่ายเน่อ ศรัทธา อย่าอิงอาศัยใผจ๋นปึ้งตั๋วเองบ่ได้นะ ถ้าเขาเปลี่ยนแปลงไป เฮาก็จะตั้งตั๋วบ่ติดนะ บ่ว่าแน่นอนก็ เปิ้นว่าสิ่งตี้แน่นอนก็อาจจะบ่แน่นอนได้ แต๊เนาะ อย่าหวังอะหยังหื้อจริงจังล้ำไป ขวนขวายปึ้งตนเองอยู่เสมอดีกว่า อย่าอาศัยคนอื่นมากจ๋นเกินไป ถ้าเขาเปลี่ยนไป เฮาก็จะก๋ายเป๋นง่อย เกาะกิ๋นเปิ้นแล้วก็ เวลาว่าเปิ้นเปลี่ยนแปลงไป เฮาจะเป๋นง่อยวะ ดีตี้สุดก็คือปึ้งตนเองให้มาก อย่าหวังอะไรเป็นของจริงจังล้ำไป จบลงไป ศรัทธา ก็เอามาเล่าสู่จู๋กั๋นฟังเน่อ ศรัทธาญาติโยม สิ่งอะหยังทั้งหมดทั้งปวงนี่ เปิ้นว่ามันเป๋นอนิจจังทั้งหมดทั้งสิ้น อนิจจังคือบ่เตี้ยง ทุกขังก็เป๋นตุ๊กข์ อนัตตาก็บ่ใจ้ตั๋วบ่ใจ้ต๋น ศรัทธาญาติโยม สามอย่างน่ะ เปิ้นว่าบ่แน่นอนจีรังยั่งยืน บัณฑิตแม้เป๋นผู้ตี้เปิดเผยก็ต๋ามเนาะ แต่ก็จะปกปิดความดีความชอบของตนเองไว้ นี่ นั่นก็คืออาก๋านของความอ่อนน้อมถ่อมตนเน่อ อ่อนน้อมถ่อมตนนี่คือ ไปตี้ไหนก็ยกมือไหว้ไป่มือสา ความดีนั้นทำหื้อนัก แต่ก็อย่าไปโอ้อวดล้ำไป โอ้อวดน้อยๆ เนี่ย ความดีทำได้นัก แต่โอ้อวดให้น้อยลง ความดีนั้นก็ทำหื้อนัก แต่ทวงบุญคุณให้น้อยลง ให้น้อย ความดีมีนักเต้าใด ก็ แต่ว่าอย่าเรียกร้องราคานะ เรียกร้องราคาหื้อน้อยลงหน้อย เอกอะ นึ่ง เพราะว่าผู้ใจ๋สูงย่อมมีจิตคิดจะสงเคราะห์ผู้อื่นเสมอ ก๋านหื้อโดยบ่หวังผลตอบแทนนำมาซึ่งความสุขใจ๋เน่อ ศรัทธา เอาหื้อเปิ้นด้วยความตั้งอกตั้งใจ๋ บ่หวังผลตอบแทน บ่หวังคะแนนหยังสักอย่างนี่นะ ก็จะเป๋นความสุขใจ๋ เป๋นความสุขตี้เงินทองอาจจะซื้อหาก็บ่ได้นะ แม้เป๋นคนเปิดเผย แต่จะปกปิดความดีความชอบของตนเอง นี่ ศรัทธา เปิ้นว่าหื้ออ่อนน้อมถ่อมตน อปจายนามัย นะ ความอ่อนน้อมถ่อมตนก็ดี ไปตี้ไหนเปิ้นว่าจะไปอวดฮู้ โง่ไม่เป็น เป็นใหญ่ไม่ได้ เอาง่าวไปก่อนเน่อ จะไปลุอำนาจเปิ้น ไปลุประเพณีเปิ้น เปิ้นมีมาแต่ไท้อี้นะ ศรัทธาญาติโยมตังหลาย เอาแถมบทนึ่ง อันนี้ก็เน็ดเน่อ ศรัทธา เมื่อมาตรฐานตางศีลธรรมและก็สังคมเสื่อมโทรม เสื่อมทรามลง คนพาลก็จะใจ๊เป๋นข้ออ้างว่าทำชั่วตามน้ำ เนี่ย ก็เฮาบ่เอา ก็เขาเอาเนี่ย เนาะ ทำชั่วตามน้ำ ตกในหมู่แฮ้งก็เป๋นแฮ้ง ตกในหมู่ก๋าก็เป๋นก๋านะ เปิ้นว่านะ ส่วนว่าบัณฑิตจะถือว่าเป๋นโอกาสอันประเสริฐเนี่ย ตี้จะได้ฝึกตน ฝึกตั๋วหื้อแข็งแกร่ง ด้านตาน เปิ้นว่า ต้านทานต่อสิ่งเย้ายวนตังหลาย โดยก๋านตั้งตนไว้ชอบอยู่ในกรอบศีลธรรม นี่ บุคคลบางคนอ้างว่าต้องทำชั่วไปตามสิ่งรอบข้างเนี่ย เปิ้นทำกั๋นหมดอะ เฮาก็ทำกั๋นเนาะ ตามสิ่งรอบข้างนี่นะ บุคคลผู้นี้มีมาตรฐานนะ แปลว่าบุคคลผู้นี้มีมาตรฐานจริยธรรมต่ำกว่าความเป็นมนุษย์ อันนั้นเหมาะ สิ่งตี้ไหลไปต๋ามกระแสน้ำ โดยบ่อาจฝืนนั้นคือกอสวะเน่อ กอสวะ บ่ใจ้เฮอนะ สิ่งตี้เรียกว่าเฮอย่อมสามารถบังคับทิศทางหื้อต่างจากกระแสน้ำได้นะ อยากหื้อเขาเรียกคุณว่าซากศพลอยน้ำนะ หรือว่าอยากจะหื้อเขาเรียกว่ามนุษย์ โอ้ ใค่เปิ้นฮ้องว่าเป๋นมนุษย์นะกะเนาะ ศรัทธา อยากหื้อเปิ้นฮ้องว่าเป๋นมนุษย์นะเนี่ย เป๋นอย่างอั้นเนาะ อ่ะ เอาแถมบทนึ่ง ศรัทธาญาติโยม อู้ไปก็ม่วนไป มันเป๋นบทความของหนังสือเตียน มาในบท 66 ละเน่อ บทตี้ 66 แล้ว ศรัทธาญาติโยม เปิ้นว่าความสงบสันติคือสุขตี้ถาวรของชีวิตเนี่ย เฮาอยู่ตี้ไหนก็ต๋ามเต๊อะเนาะ ศรัทธาญาติโยม จิตใจ๋เฮาสงบเสงี่ยม บ่มีตุ๊กข์มีหยังสักอย่างอี้นะ อยู่ด้วยความสงบสุขอกสุขใจ๋ แต่บางเตื้อบางทีนะครับ ไปอยู่ตี้กว้างตี้ขวาง มาอยู่กับคนหลวงคนหลาย มันก็จิตใจ๋เฮาก็บ่สงบเนาะ แต่ว่าเฮาอยู่ เปิ้นว่า ปลีกวิเวก ไปอยู่คนเดียวผ่อลอ ไปอยู่คนเดียว ความสงบสุขก็คือสุขอย่างถาวรของชีวิต เพราะว่าตื่นเต้นเปื้อเศร้าสร้อยเนี่ย เฮาตื่นเต้นเปื้อเศร้าสร้อย มันจะมากำลุน แล้วก็ลิงโลดเปื้อเหงาหงอย บางทีเฮาบ่โต้ติ่นติ่นโหนโหนโยนโยน ลุกมาเจ๊า เหงาหงอย เหงาโศกตก เอี่ย สมหวังเพื่อผิดหวังเนี่ย มันมีกู้กั๋นเฮ้ย สมหวังก็เปื้อผิดหวัง เหมือนกับโลกธรรมทั้งแปด ยินดีเพื่อยินร้ายเนี่ย ยินดีเปื้อยินฮ้าย เปิ้นว่าเฟื่องฟูเพื่อตกดิ่ง นี่ เฟื่องฟู โธ่ สมัยนั้นนะ โธ่ เงินคำกำแก้วหาง่ายเนาะ บ่าเดี่ยวนี้ โธ่ เงินคำกำแก้วหายากเนี่ย มันตกดิ่งไปละ โด่งดังเพื่ออับแสง โด่งดังเพื่ออับแสง ก็แสงสว่างบ่มีแล้ว ก่อนนี้ ปุโธ่ โด่งดังกะอี้นะ มันก็ไปต๋ามนั้นน่ะ ก่อนนั้นเนาะ สมัยเฮาหนุ่มเฮาแน่น มันก็จะไปต๋ามนั้นน่ะ นักร้องว่าง่ายๆ นั่นนี่ ต้านทูล ทองใจ สุรพล ก้านแก้ว สุพรรณ เขาสมัยอี่ป้ออุ๊ยแม่อุ๊ยเขาเนาะ ก่อนนี้ ปุโธ่ เปิ้นก็ว่าเน็ตอะ มันก็ไปต๋ามยุคต๋ามสมัย ไปต๋ามยุค ไปต๋ามสมัย แล้วเดี๋ยวนี้ก็มาแถมยุคนึ่งเอกอะนะ แล้วก็เพราะว่าจะโด่งดังเพื่ออับแสง กดสปริงไปข้างซ้ายมากเต้าใด จะกระเด้งไปตางขวา ไปข้างขวามากเท่านั้น ดู ตี้จุดกึ่งก๋างนั่นคือจุดสมดุลน่ะ ก็ตางก๋างนั่นสมดุลกั๋นนั่นแหละ แต่มันไปตางซ้ายตางขวาไปนี่ ความสุขยั่งยืนอยู่ตี้ความปอใจ๋ของจีวิตเน่อ ความสุขยั่งยืนนะ อยู่ตี้ปอใจ๋ของจีวิต แสวงหาเต้าใดก็บ่เจอ เมื่อเลิกหาแล้วก็จึงจะเจอ เมื่อเลิกหาแล้วจึงจะเจอ อ้อ ศรัทธาญาติโยม อันนี้ก็เป๋นก๋านเล่าสู่จู๊กั๋นฟังเน่อ ก็ปอสมควรเวลาหื้อกำเนาะ เล่ามาก็จะได้ชั่วโมงนึ่งปอดีอะ ม่วนพ่องก็อดฟังไปนะลุงเนาะ เพราะว่าตอนบ่ายนี่มันก็คนฟังก็บ่ปอหลาย วันพูกเจ๊านี่เป๋นรายก๋านของตุ๊ลุงโดยแท้เนาะ วันพัด วันศุกร์ วันเสาร์ ตั้งแต่ตี 3 เถิง 5 โมง ตุ๊ลุงก็จะได้เซาะหาเลือกสรรเอาสิ่งละอันพันละน้อย หรือว่ามาทำก๋านบ้าน ค้นคว้าเนาะ นักค้นคว้า ก็จะน้อมนำมาเล่าสู่จู๊กั๋นฟังแถมอี้นะ ศรัทธาญาติโยม เซาะน้ำเซาะธรรมมาเตสน์เตสนา แต่ว่าเมื่อแลงอี้นี่ถ้าเตสน์สาธโวนี่มันจะว่าใค่ปึง พอเถิงก๋างวัสสาก่อนเนาะ เข้าวัสสาก็เซาะธรรมสาธโวมาเตสน์ จะเซาะธรรมอานิสงส์ก๋านเข้าวัสสามาเตสน์ตวยนะ อานิสงส์ก๋านเข้าวัสสานี่มีอานิสงส์อย่างใด อี้น่ะเนาะ อานิสงส์ของตานผ้าจ๋ำนำวัสสากา อานิสงส์งานก๋านกิ๋นสลากหากไม้กาอี้กา บางตี้บางต๋นบางองค์เปิ้นก็จะเล่าธรรมเป๋นเรื่อง เป๋นเรื่อง เป๋นเรื่องไป เป๋นผูก เป๋นผูกไปเอ๊ะกะนะ แต่บางต๋นบางองค์นะก็เป๋นธรรมบรรยายก็แล้วแต่แต่ละต๋นแต่ละองค์ไปเนาะ ใก้แล้วนี้ ศรัทธาเข้าวัสสาก็ เหลือแหมสองศีล ตึงศีลเข้านะกะเนาะ ก็วันตี้ 13 นี่ก็จะเป๋นวันศีลแล้วลู 13 นี่นะ กรกฎาเนี่ยเป๋นวันเสาร์ตวย ก็จะเข้าสู่วันศีล แถมศีลนี่ก็เข้าวัสสาเนาะ ศรัทธา วันเวลามันโวย อย่างเข้าวัสสานี่ 3 เดือนนะ ก็มันป๊นไปสักหมอกเดือนนะ เหลือแหม 2 เดือนนะ แป๊บเดียวแล้วเนาะ มันโวย กิ๋นสลากหากไม้ก่ำลังม่วน จะออกวัสสาเหียแล้วนะ อันนี้ก็กำเดียวตุ๊ลุงชั่วโมงตี้ 2 ก็จะได้เตสน์น้ำเตสน์ธรรมบรรยายเนาะ ตั้งธรรมไว้แล้ว จะเป๋นธรรมบรรยาย ณ โอกาสบัดนี้นะ แล้วก็จะได้มาเล่านิทานหื้อศรัทธาได้ฟังกั๋นแถม อี้เนาะ นิทานก้อมก็มี นิทานยาวก็มี มาในคติธรรม มาในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ แต่ก่อนนี่เปิ้นสร้างบารมี เสวยพระชาติเป๋นสัตว์ สัตว์กู้สิ่งกู้อย่าง บ่ว่าจะเป๋นพญาสิงโต พญาเสือกาเนี่ย พญากวางกาเนี่ยนะ มีกู้อย่าง พญาจิ้งจอกนี่ เปิ้นก็จะมีเป๋นปาง เป๋นปาง เปิ้นมาเสวยพระชาติเนาะ มาเป๋นสัตว์สิ่งหี่หอเป๋นหมดอะ เป๋นมาเป๋นสัตว์ สัตว์หยังหมด จะมาเล่าสู่จู๊กั๋นฟัง แต่ตอนนี้ตุ๊ลุงก็จะพักเบรกสักกำก่อนเนาะ เดี๋ยวก็มาเล่าธรรมเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋น อ้าว ไปฟ้าวหมุนคืนไปไหนตันเน่อ ก็เดี๋ยวก็มาปะกั๋นแถมกำ ตุ๊ลุงจิบน้ำก่อน พักเบรกกำเดียวก่อนเนาะ โดยแสงธรรมบันเจิด ปฏิบัติ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย เพราะนั่งเมินล้ำไป แล้วก็มากิ๋นน้ำจุบคอ มาอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สารธรรมยามบ่ายยามแลง ซึ่งต๋ามปกติวันปุธนี่ก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ประธานคืนสีขาวเฮาเนาะ เปิ้นจะมาออกรายก๋านพร้อมกับท่านพระครูสุเมธธรรมเสวี ผู้ร่วมรายก๋าน เปิ้นก็จะมาออกรายก๋านตวยกั๋นเนี่ย อู้จ๋าภาษาธรรม โอ้ ตุ๊ลุงก็ติดต๋ามเปิ้นตลอด แต่เนื่องจากว่าอาจ๋ารย์พระครูตังสองก็ติดศาสนกิจเนาะ บ่สามารถตี้จะมาจัดรายก๋าน ดำเนินรายก๋านได้ เปิ้นก็มอบหมายถวายเวลา หื้อตุ๊ลุงบริหารเวลาไปก่อนเน่อ เอ๊ะนะ ตุ๊ลุงก็มาเข้ารายก๋านแตนกั๋นไป ศรัทธาญาติโยมเนาะ ถ้าว่าเฮาบ่ต้องแตน เปิ้นก็แตนไป เฮาบ่ได้อยู่ เปิ้นก็แตนไป ถ้าเปิ้นอยู่ เฮาก็แตนกั๋นไป เอ๊ะ ศรัทธา แตนกั๋นไป ซึ่งก็รายก๋านนี่ก็จะสลับสับเปลี่ยนกั๋นไปเนาะ เป๋นตุ๋นเป๋นตุ๋นไป จ๋นเถิงวันศุกร์ วันเสาร์ วันติ๊ดนี่บ่มีเน่อเวลานี่นะ แต่ว่าวันซืนนี่ก็ไปจ้วยก๋านจ้วยงานเนาะ งานสรงน้ำพระธาตุ ตี้วัดปงฮู้ วัดปงฮู้นี่ตำบลนครเจดีย์ อำเภอป่าซาง ในเมตตาธรรมพระอธิการถาวร ถาวโร นะ เจ้าอาวาส พร้อมด้วยคณะศรัทธาเนาะ เปิ้นก็มีก๋านเจริญพุทธมนต์สืบชะตา แล้วก็สลัดสลงสรงน้ำกั๋น ก็คนก็ปอสมควร ก็แล้วกั๋นไปเป๋นงานเป๋นงานเนาะ แต่วันนั้นก็เฮาไปโฮมกั๋นในคืนสีขาว อันนั้นนี่คนหลงคนหลายแต๊ๆ ตี้วัดพระธาตุม่อนจอมผ่อ มีตึงคณะพระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์เนาะ ก็ไปกั๋นหลงกั๋นหลาย บ่ว่าจะเป๋นเจ้าคณะอำเภอเนาะ ในเมตตาบารมีธรรมหลวงป้อพระครูนิวิฐศีลสังวร หลวงป้อใหญ่เจ้าคณะอำเภอเวียงป่าเป้า เป๋นเก๊าเป๋นกัณฑ์เนาะ ศรัทธาญาติโยม หลวงป้อใหญ่เฮาเจ้าคณะอำเภอเวียงป่าเป้า ตุ๊ลุงวัดห้างต่ำเนี่ยนะ เปิ้นก็มาเป๋นประธานสงฆ์ หลวงปู่ครูบาดอยเฮาเนาะ ประธานจัดงานตวย เป๋นเจ้าของพื้นที่นี่นะเนาะ พร้อมกับคณะสงฆ์ในวัดเปิ้นหั้น โธ่ เปิ้นก็จ้วยกั๋นทำได้ดี แล้วก็คนก็นักตวย เก้าอี้เป๋นปันๆ ก็ปอบ่ซ้ำเส้งเน่อ ศรัทธา อันนี้ก็ผ่านไปเนาะ ศรัทธาก็มากั๋นกู้โหระแหงอะเนาะ มาร่วมบุญหล่อเตียนวัสสากั๋นนะ ศรัทธา เป๋นตี้โมตี้งาน ใผบ่เจ็บบ่ไข้ ใผบ่เป๋นปี้เป๋นลุมสักคนน่ะนะ ต่างคนต่างยิ้มแย้มแจ่มใส อันนี้เป๋นความสมัครสมานสามัคคีในคลื่นวิทยุเฮาเนาะ คลื่นวิทยุนี่ก็สำคัญเน่อ ศรัทธา ก๋านประกาศรวมตั๋วกั๋นเนี่ย โต้จะไปกิ๋นไปตานปู๊นน่ะ วัดพระธาตุพนมปู๊นน่ะ จ๋นได้ต่อไว้ก็มีว่ะ ตั๋วใดก็ใค่ได้ไปน่ะเนาะ ศรัทธา ไปกิ๋นไปตานกั๋น เพราะว่าก๋านฟังจากวิทยุนี่มันง่ายเนาะ เฮาบ่ต้องไปอธิบาย บ่ต้องไปสะกดหยังอะ เฮาอ่านหนังสือพิมพ์นี่ยังได้สะกดหยังอยู่ อันนี้เฮาเอาหูจดจ่อฟังอย่างเดียวเนี่ย รวมพลได้ดีอะ ก๋านไปกิ๋นไปตานตี้หั้นตี้นี่นะ อันนั้นก็ได้ยินเหมือนข่าววันตี้ 14 ตำก้ำนะ เปิ้นจะหล่อเตียนตี้ มจร ลำปางเน่อ อาจ๋ารย์มหาสมชาติเปิ้นได้ประกาศไปตึงวันตึงวันเนาะ ศรัทธาปี้น้องลำปางก็ไปรวมกั๋นเน่อ ตังสายบุญตังเจียงใหม่ละปูนจะไปก็ เปิ้นก็ตึงว่าหยังก็ไปกั๋นได้เนาะ แล้วก็หลายตี้หลายตางตวยตี้เปิ้นจะหล่อ ตี้วัดพระธาตุดอยหล่อนี่ก็จะมีเน่อ วันตี้ 13 ก็คือวันศีลวันเสาร์เนี่ยกะ อันนี้ชมรมของคนพิการทางสายตา เปิ้นจะมาจัดหล่อเตียนวัสสากั๋นตี้วัดพระธาตุดอยหล่อเน่อนะ พระสงฆ์จ๋ำนวนเก้ารูป จะได้เจริญพระพุทธมนต์ แล้วก็จะมีคณะแห่ตวยโด ดอยหล่อศิลป์เนี่ยกะ วันเสาร์นี่ก็จะได้ไปจ้วยตี้วัดพ ตี้วัดพระธาตุดอยหล่อ ตี้พระอธิการจิต อนาลโย เจ้าวัดวัดพระธาตุดอยหล่อเฮาตวยเนาะ เอาละบ่ ศรัทธาญาติโยม ตอนนี้ตุ๊ลุงตั้งธรรมไว้ละนะ ฟังน้ำฟังธรรมตวยกั๋นเน่อ ณ บัดนี้นะ เป๋นธรรมบรรยาย ศรัทธาญาติโยมก็ฟังกั๋นไป แล้วก็เดี๋ยวก็มาอู้มาจ๋ากั๋นต่อแถมเนาะ ศรัทธาตี้อยู่ตางบ้านตางจอง เอาละ ต่อไปจะอันตั้งนะโมก่อนเน่อ ตั้งนะโมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยา ปะระมา ลาภา ติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาหลักสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ฮู้ผู้ตื่น เป๋นโลกวิทู มาจี้แจงบรรยายหื้อบรรดาป้อออกแม่ออกศรัทธาป้อแม่ปี้น้อง สาธุชนตังหลาย ได้สดับฮับฟังกั๋น เปื้อเป๋นก๋านเพิ่มพูนสติปัญญา ได้ทั้งบุญได้ทั้งกุศล จะเป๋นบุญกุศลมากน้อยเพียงใดนั้น อยู่ตี้ความศรัทธาปสาทะ ความเจื้อความเลื่อมใส และก็ตั้งใจ๋ฟังเนาะ เปื้ออนุโมทนามัยของต้านเจ้าภาพ เรียกว่า ตี้ได้มีบุพเจตนาอันแน่วแน่ นอกจากจะเป๋นประโยชน์โสตถิผลแก่คนเฮาในปัจจุบันแล้ว ก็ยังขออานุภาพแห่งก๋านบุญกุศลอันนี้ แผ่ผายยายบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้าตวย วันนี้ก็จะขอแสดงพระธรรมเตสนา โรคก๋ายแล้วก็โรคใจ๋ หรือว่าอู้แถมกำสนิมในใจ๋นี่ เป๋นอย่างใดก็น่าฟังเน่อศรัทธาเน่อ ปอสมควรแก่กาลเวลา คนเฮาเกิดมากู้คู่กู้คนนั่นนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุมั่นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศล ปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อจีวิตเฮาสดชื่นรื่นเริง ร่างก๋ายแข็งแรง จิตใจ๋ผ่องใสเน่อ ศรัทธาเน่อ โรคก๋ายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ้วพานในร่างก๋ายของเฮา หรือจะมีมาก็เมินๆ ในครั้ง ต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตกำพังเพยของเมืองเหนือเฮา เปิ้นว่าสะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า เนี่ย ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างก๋ายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่ อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายตางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ ชีวิตของคนเฮาก็ทำนองเดียวกั๋นเน่อ เมื่อมีสุขภาพดี จิตใจ๋แช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะ สมองว่องไว แล้วก็ชีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพก๋าย สุขภาพจิตใจ๋ จึงเป๋นปัจจัยสำคัญยิ่ง ยิ่งมีส่วนจ้วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจ๋เฮาดี ร่างก๋ายเฮาดี ต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนนี่ โอ้ อยู่เป๋นสุขแต๊ๆ เฮือนหลังแก่โหลง แต่ใจ๋มันบ่สุขนี่นะ ใจ๋มันฮ้อน เหมือนหม้อนรกเหมือนกั๋นเน่อ เฮือนโหลงโก๋งในจ๊ะเอี่ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากิ๋นเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข มันเหมือนกั๋น ต๋ามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุตี้จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเน่อ โอ้ ฟังไว้นะโลงเน่อ เหตุตี้หื้อเอาอายุยืนมีห้าอย่าง คือหนึ่ง บุญ บุญมาก่อนฮะ สอง กุศล นี่ สาม อาหาร ดูอาหารน่ะเป๋นตี้สามน่ะ สี่ จิต ห้า ดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่ บ่แคล้วคลาดจากความแก่ ความเจ็บ ความต๋าย นี่ อันนี้อันเป๋นแน่แต๊เนาะ ก็อันมันก็เกิดมาตอนใดก็ต๋ายตอนอั้นเนี่ย ก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษาก๋าย วาจา และก็จิตใจ๋ หื้อสะอาดผ่องใส บ่ขุ่นมัว บ่ขุ่นข้องหมองมัวเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนาะ เสื่อมไปทีละน้อย ทีละน้อย ต๋ามกาลเวลา ก๋านฮักษาสุขภาพอนามัยนะ ปึงระวังเรื่องกิ๋น โอ้ เรื่องกิ๋นขึ้นมาก่อนหั้นแหล้ว อาหารก๋านกิ๋นนี่ ศรัทธาญาติโยมตังหลาย มันเป๋นจาใดอาหารก๋านกิ๋นนี่ ก็เวลาว่าเดี๋ยวนี้เฮากิ๋นน่ะ ปุตตนเตก็สะสมสารพิษเหมือนกั๋นเนาะ ผักไม้ไส้เคือนี่นะ ไปประมาทนะ ศรัทธา โต้เอาเซาะซื้อตี้มันมีฮูหื้อหน่อยเองนะเนาะ อันมันงามลงไป สารพิษมันอาจจะตกค้าง ยามก่อนจะมีด้วยความดันเบาหวาน ไขมัน หยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง โดยอันวัฒนธรรมก๋านกิ๋นเนี่ยนะ อาหารนี่เป๋นเรื่องใหญ่เนาะ เนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติ ธรรมดานะ บ่มักน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กิ๋นมอกปอประทังชีวิตอยู่ได้ เรียกว่ากิ๋นปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจ๋หื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความตุ๊กข์ออกจากจิตออกจากใจ๋เป๋นบางเวลาเน่อโลงเน่อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกิ๋นใจ๋หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยนะ ขี้เม้งนะ คำภาษาเมืองเฮานะว่าขี้เม้ง มันเกาะกิ๋นใจ๋หื้อเฮาผุก่อนไปนะ ตางนอกก๋ายคนเฮานะ วันนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิ๋น ดื่มกิ๋น แล้วก็ก๋านพักผ่อน ก๋านนอนหลับ เปื้อหื้อธาตุสี่ มีดินน้ำไฟลมนี่เป๋นปกติ บ่ชำรุดทรุดโทรมนะ คลำคลาเร็วเกินไป เว้นของเสพติดตี้เป๋นพิษเป๋นภัยต่อร่างก๋ายนะ ต้านวางหลักไว้เรื่องบริโภคนะ ก๋านบริโภคอาหารไว้เจ็ดข้อแถมแล้ว หลวงเอ๋ย จ๋ำลำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือนึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ ว่าโภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่นักบ่น้อย ตี้มักได้ยิน ตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันจะมีกำนี่นะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าหื้อ เปิ้นว่ากิ๋นหื้อปอต๊อง ย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยัง น่ะ คนเฮาเนี่ยน่ะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุน่ะ กิ๋นนักล้ำไปน่ะ อย่างปู่พราหมณ์มันต๊องแตกโลดเนาะ เปิ้นว่าอ้วนจุไขมันนัก เปิ้นว่าต๋ายเร็วก็มีน้อย เนี่ย คนโบราณเนาะ ต้านเตือนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจนึ่งเป๋นอย่างใคร่กับจอบ จอบก็คือคอบบกนี่นะ เสียมขุดหลุมฝังศพตั๋วเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตั๋วเอง ก็เหมือนพราหมณ์จู๊จกหั้น ถ้าบ่ระมัดระวัง ต้านจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในก๋านพักผ่อนนอนหลับนะ ในก๋านพักผ่อนนอนหลับ เพราะว่าร่างก๋ายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีก๋างคืนก๋างวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ ก๋างคืนเปิ้นหื้อนอนหลับโลด เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจ๋ก็สดชื่นเบิกบานนะหลวงเน่อ ก๋านนอนหลับสนิทนะ เปิ้นว่าหลับลุ่มดีนะ โอ้ย คือละหลับดีเหาะ หลับลุ่มดีเนี่ย หลับโลดเลยอะ มันจะโลดไปนะ มันจะคือโลดเดียวเถิงเจ๊านะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนะมงคล อายุวัฒนะได้อย่างดีนะ ก๋านนอนหลับนี่นะหลวง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ยเนาะ คันมียานอนบ่หลับเนี่ย ข้อตี้สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองชีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษานะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินะ ไปผ่อหาหมอ ไปหาหมอเนาะ กั๋นไปหาหมอเตื้อเนาะ ได้โรคนึ่ง ไปตำเตื้อก็ได้โรค ข้อตี้สี่หลวง ข้อตี้สี่นี่เปิ้นว่าฮักษาอิริยาบถ ยืน เดิน นั่ง นอน หื้อสม่ำเสมอว่ะ เนี่ย เปื้อหื้ออวัยวะตี้มันเฉื่อยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา ก๋านเดินเป๋นก๋านฮักษาอนามัยเป๋นอย่างดี โอ้ ก๋านเดินนี่นะ แต๊นะ ศรัทธาเนาะ ก๋านเดินก๋านเตียวนะ อย่างอาจ๋ารย์มหาสมชาติ ชาตปัญโญนี่นะ เปิ้นเตียวตางปู๊นดู เดี๋ยวนี้ออกเมืองฝางไปแล้วเนาะ เนาะ แม่สีจุม แม่สีโนนเขาว่าเปิ้นมาเถิงไหนแล้ว ตุ๊ลุงก่อนนั้นเนาะ ตุ๊ลุงก็บ่ฮู้นะ อี่แม่เขาจะเกิดอยู่หนตางนี่นี่ เนี่ย เปิ้นจะมานอนป่าเฮ้ว ป่าเฮ้วไหน ก็ป่าเฮ้วตี้อี่แม่เขาเอาไปขว้าง เปิ้นอู้มาเจ้านะ ก็หื้อลูกหื้อหลานมาผ่อเน่อ แม่สีโนนสีจุม ปี้น้องแม่อายบ่ ก็จะเตียวไปเถิงไหนก็ถ้าฟังเนาะ ศรัทธาเนาะ ต้านมหาสมชาติ อันนี้เปิ้นนักเดินแข้งทอง เพราะว่าเตียวนี่เป๋นปันๆ กิโลนะ ข้อตี้ห้า ฮักษาความสรีระร่างก๋ายเนาะ ฮักษาสะอาดนะ ร่างก๋ายเฮาต้องมีความสะอาด เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง มุ้งกระต่าย บ่ใจ้ ตี้นอนหมอนมุ้ง บ้านเฮือน ตี้อยู่ตี้อาศัย หื้อสะอาด ตลอดเถิงเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดกายเจริญวัย สะอาดใจ๋เจริญสุข นี่ ข้อตี้ 6 แล้วหลวง ข้อตี้ 6 นี่เปิ้นว่า เว้นของแสลงอันเกิดโต้ษ นี่มีหยัง เปรี้ยวนี่ เปรี้ยวนี่หยัง เป๋นหยัง ส้มก้าเนาะ เปรี้ยวจัดนี่นะ ส้มจัดนี่ เค็มจัด จิ้มนะกะ จิ้มจัด เผ็ดฮ้อน นี่ เผ็ดฮ้อน แล้วก็ของเสพติด มึนเมา เหล้า ฝิ่น ไอ้เวิ้งเนาะ เหล้า ฝิ่น เฮโรอีน ทำหื้อประสาทสมองเลอะเลือนเสื่อมโทรมไป อี้ว่า เนี่ย ผู้หวังความสุขในชีวิต พึงงดเว้นเนาะ เนี่ย ยั้งเหียเนาะ ถ้ายั้งได้ก็ยั้งเหียเนาะ บางคนนี่นะ ศรัทธาญาติโยม เป๋นดีเนาะ ยั้งบุหรี่มาได้ปี๋ป๋าย กลับมาดูดทำเอียเนาะ โอ้ ก็ยังกึ๊ดยังบ่ฮอดยั้งปอเนาะ โอ้ ตุ๊ลุงนี่เมื่อก่อนนี่ บ่เบาตกเบาแตนเนาะ สมัยเป๋นคนนะ ก็เดี๋ยวนี้ก็เป๋นคนนะ บ่ใจ้ต๋าย ก่อนนี่เป๋นคนฆราวาสอะเนาะ บุหรี่จีโอก้านี่อะไรเนาะ เดี๋ยวนี้โธ่ ต๋ามมาเป๋นตุ๊นี่นะ เมื่อก่อนนี่ตุ๊ลุงหายใจ๋นี่ตึงลิ้นอกอะนี่ มันนึ่งก็วับ ก็วับนี่ หายใจ๋บ่เถิงต๊อง ปอว่านะ ยั้งบุหรี่คืนดีมา ลองเอาลองนั้น ลองยั้งว่าเต๊อะนะ ข้อตี้ 7 ข้อตี้ 7 เนาะ กิ๋น ดื่ม นุ่ง ห่ม นี่ ใจ๊สอยหื้อสมดุลกั๋น เรียกว่าเสพของสบายสบาย นี่ หื้อเกิดความปอดี ต๋ามกาลสมัยเนาะ ตี้อยู่ตี้อาศัย อาคารบ้านเฮือน เหมาะสมกับถิ่นฐานประเทศ ทั้งหมดตี้กล่าวมาเนี่ยนะ ตึงหมดตี้กล่าวมาเนี่ย เป๋นเพียงสะอาดภายนอก นี่ หรือว่าดีนอก ดีแต่ตังนอกเนาะ ฉะนั้นจะต้องดีแล้วก็สะอาดในร่างกาย ทั้งร่างกายแล้วก็จิตใจ๋ตวย มิฉะนั้นนี่ จะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกไม่งามใน เนี่ย คนเฮานั้น สิ่งสำคัญตี้สุดคือจิตใจ๋นะหลวงเนาะ จิตใจ๋นะ ในสมัยปัจจุบันจะหันได้ว่าคนเฮานี่ป่วยเป๋นโรคใจ๋กั๋นนี่จ๋ำนวนมากนักนะ ศรัทธานะ บางคนเป๋นประสาทก้า กิ๋นยาระงับประสาทก้า พร้อมหยังกึ๊ดนักเนาะ แต่มันมีอิทธิฤทธิร้ายแรงนะ อันป่วยโรคใจ๋นี่นะ ศรัทธา โรคก๋ายนี่ยังเพียงเต้าใด โรคใจ๋นี่มีอิทธิฤทธิร้ายแรงกว่าโรคก๋ายหลายร้อยเต้านะ แต่ว่าคนเฮาก็บ่ใค่เฉลียวใจ๋กับโรคใจ๋กั๋นสักเต้าใด มัวไปกังวลเรื่องก๋ายเสียส่วนมากนี่ ตางพระพุทธศาสนา พระพุทธเจ้าเปิ้นได้สอนไว้นึ่ง นะ ข้อนึ่งว่า สจิตตะ ปริโยทะปันนัง เปิ้นแปลว่า ก๋านทำจิตใจ๋หื้อผ่องใสนะ คือปราศจากอารมณ์ขุ่นข้องหมองมัว เมื่ออารมณ์เสียบ่มาเบียดเบียน คืออารมณ์บ่จ้อยเฮา มีมาเบียดเบียนเฮาอี้นะ สุขภาพจิตก็จะเป๋นตี้อิ่มเอิบ มีก๋ำลังกาย ก๋ำลังความกึ๊ด ก๋ำลังใจ๋สมบูรณ์ นี่ วิธีตางฮักษาสุขภาพอนามัยตางใจ๋ของพระพุทธเจ้านะ เปิ้นก็บอกว่าหื้อมีอายุยืน นั้นก็คือ นึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ สอง บ่ผูกโกรธนะ คือบ่โขดบ่เกลียดอะนะ สาม หื้อมีเมตต๋า บ่พยาบาทปองร้ายจองเวรใผ สี่ บ่กึ๊ดเถิงสิ่งล่วงแล้วไป มันแล้วก็แล้วไปนะ โอ้ย มันแก้ไขบ่ได้แล้ว ป่อยมันแล้วไปเหีย เอี้ยเนาะ ห้า จะไปเพ้อฝัน ในสิ่งตี้ยังบ่มาเถิงเตอเนี่ย เปิ้นตึงว่าเนาะ พูกนี่เป๋นอนาคตะ มันบ่มาเตอ แล้วก็อตีตัง อดีตนี่มันผ่านไปแล้ว แก้ไขบ่ได้ เอาปัจจุบันนะ ปัจจุบันไปก่อน เอาวันนี้ไปก่อน นี่นะ ต่อไปข้อตี้ 6 นะ จงกึ๊ดในสิ่งตี้ทำในปัจจุบันเท่าเนี่ย นี่ต้องอั้น คือเอาปัจจุบันน่ะนะ โรคใจ๋นะลุงเน่อ โรคใจ๋หรือสนิมในใจ๋ ตั๋วฉกาจตี้ระบาดอยู่นะ ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามแถมแล้วลุง โอ้ย มันมีสามหยังพ่องนะ เลข 3 มาดึมหายหอ ตั๋วตี้ฆ่าคนมานักต่อนักนี่นะ นี่ ตั๋วตี้ฆ่าคนมานักต่อนัก หื้อสังคมเร่าร้อน พินาศบันไลนะ ฉิบหายล่มจม ระทมทุกข์ประหัตประหาร โอ้ กั๋นนับบ่ถ้วน แทบจะทุกวันนาที เวลานาที นั่นก็คือสนิมตั๋วสำคัญนึ่ง เอาแล้ว นึ่งแล้ว โรคนะ โรคอยากนะ โรค คือโรคอยาก หรือว่าโลภะ ความละโมบโลภมากเนี่ย โอ้ย ใผก็ใค่ได้มาเนาะ ความโลภก็อยากได้ของเขา ลักษณะตี้ว่า อาก๋านอยากได้เนี่ยก็คืออยากมี อยากเป๋น อยากทุกสิ่งทุกอย่างนะ ล้วนแล้วแต่ว่าเกินขอบเขต บ่มีกำว่าปอ นี่ มันมีกำว่าปอ ยิ่งว่าได้แล้วก็ยิ่งหิวกระหายเนาะ ยิ่งได้แล้วก็ยิ่งหิวกระหาย ก็คือหมายความว่าแทนตี้จะเอาสมอยากแล้วก็จะสุขสบาย กลับนำความเดือดร้อนมาสู่ตนเองแถมเมาะ ยิ่งได้ยิ่งอัน ยิ่งมีนะ ยิ่งได้ยิ่งมี ก็ยิ่งหันแก่ตั๋วไปว่าเอิ้นนั้น ยิ่งหันแก่ตั๋วแถม ถ้าบ่ได้ก็เป๋นตุ๊กข์ใจ๋ กุ้มใจ๋ เสียใจ๋ เนี่ย เถิงกับตรอมใจ๋ต๋าย เสียผู้เสียคนไปก็มี ศรัทธาญาติโยมตังหลายเอ๋ย นะ เนี่ย สนิมในใจ๋นะ วิตกจริตไปก็มีเน่อ นะ นอกจากนั้นยังไปเบียดเบียนคนอื่นแถม เบียดเบียนคือมันไปรังแกคนอื่นแถมอะนะ เถิงกับฆ่า คือว่าลบราฆ่าฟันหื้อล้มหายต๋ายจากกั๋นไปก็มีนะ เนี่ย ความโกรธนี่นะ สนิมในใจ๋เนี่ย ลุงเอ๋ย เพราะหยัง เพราะความว่า เพราะความอยากเป๋นนาย ทำหื้อใจ๋มืดบอด นี่นะ ทำหื้อใจ๋เฮามืดบอด ละเมิดต่อกฎหมายแล้วก็ศีลธรรม พึงแก้โดยธรรมโอสถ นั่นก็คือสันโดษเนอะ นะ สันโดษนี่ หื้อไปครอบงำ สันโดษนี่ดีนะ ศรัทธาเนาะ ยินดีในสิ่งตี้เฮามี หมายความว่ามีเต้าใดก็ปอใจ๋อะ อี้นะ หามาโดยตางตี้ชอบ บ่ละเมิดสิทธิของคนอื่น ถ้าป่อยหื้อเป๋นทาสของความอยาก อาก๋านของจิตใจ๋ก็จะวิปริต แปลว่าจะวิปริต หันผิดเป๋นถูก เช่น มหิจฉาตา คือแปลว่า เกิดความมักมาก มีนิสัยกอบโกยหันแก่ได้ของตั๋วเองเป๋นใหญ่ นี่ เปิ้นว่าพึงใจ๊ธรรมะมัตตัญญุตา ความฮู้จักพอดี ปาปิจฉา แปลว่าอยากได้ทางลัดทางเสื่อม นี่ อยากได้ทางลัดทางเสื่อม บ่อยากจะลงทุนลงแฮง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากมีเงินแต่ก็หื้อขี้คร้านทำงาน อยากดี แต่กลับประพฤติชั่ว เนี่ย พึงแก้ด้วยธรรมโอสถ กุศลฉันทะ นะ ก็คือความพอใจ๋ และก็ทำความดี มายา เจ้าเล่ห์เจ้ากล เปิ้นว่าปิดบังซ่อนเร้น ไร้ศีลไร้สัตย์ ไว้ใจ๋ยาก นะ พึงแก้ไขโดยธรรมโอสถในข้อสัจจะเนอะ สัจจะคือความจริงใจ ปู๋จาความจริง ละเภยยะ เป๋นคนประเภทขี้โม้โอ้อวด นี่ ตั๋วบ่มีดี แต่อยากอวดดี เป๋นปุ๋มด้อยอยากอวดปุ๋มเด่น เนี่ย ตั๋วเป๋นปุ๋มด้อยอยากอวดจะเป๋นปุ๋มเด่น บ่มีความฮู้ แสดงภูมิอวดฮู้มา เนี่ย อยากหื้อคนอื่นยกย่องตั๋วเอง เป๋นประเภทระฆังตี้บ่มีใผตี มันดังคนเดียวน่ะ ก้องนันทะเปรีนะ เปิ้นว่า ก้องคืดก้องจา ใผบ่ตีดังคนเดียวเองน่ะ ทำนองตี้ว่า จนอวดโก้นะ คนโง่อวดฉลาดนะ คนจนอวดโก้ คนโง่อวดฉลาด ต้องเยียวยาโดยธรรมะข้ออัตตัญญุตา แน่ อัตตัญญุตาคือสำนึกพื้นภูมิตัวเองนะ ภาวะฐานะของตน เจื้อโรคหรือว่าสนิมใจ๋ ตั๋วตี้สองนะ ก็คือข้อสองนี่ก็ความเนี่ย ความเกลียดชัง นี่ ความเกลียดชัง หรือโทสะ ฮ้อนเนาะ ฮ้อนเหมือนไฟ มีกับผู้ใดย่อมเผาผลาญจิตใจ๋บุคคลนั้นหื้อเร่าร้อนทุกคืนทุกวันเนาะ คือมันเหมือนไฟอะ โทสะเนี่ย โทสัคคิ ไฟดู มันเผาหั้นน่ะ คนใดได้โมโหนักนี่นะ โขดง่ายนะ เปิ้นว่าเฒ่าโวยนะ อย่างตุ๊ลุงเนี่ยกะ ข้อนี้เฒ่าโวยอะ ถ้าบ่มีขันติธรรมคอยดับไฟดับไว้แล้ว ก็จะหลุดอาย เป๋นคนโหดเหี้ยมอำมหิต ดุร้ายคล้ายกับยักษ์กับมารเน่อ ข่มขู่ดุด่า ใจ๊อาวุธเข้าตี๋ลันฟันแตงกั๋นอย่างนี้นะ ถ้าป่อยหื้อมันเป๋นไปครอบงำจิตใจ๋เฮาอยู่ มันก็จะกัดกร่อนนิสัยใจ๋คออันดีงามของเฮาจ๋นหมดไป นี่ ละอายเน่อ โทสะนั่นนะ จะไปขี้หิ้น จะไปใจ๋หิ้นใจ๋ป๊อด ดุจสนิมมันกัด มันขบเหล็กอะ สนิมขี้เม้งมันขบเหล็ก แหลกละเอียดไปฉะนั้น นี่ ยังมีบริวารติดอีกนักนะ ยังมีบริวารตี้มันติดมาต๋ามนั้นก็คือ เช่นโกธะนี่ โกธะนี่ก็เป๋นบริวารนะ ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราดนะ พาลหาเรื่องเคิงขุ่น มุทะลุ ดุดัน ใผว่าหยังก็บ่ฟัง บ่ดึงฟัง ฮ้อนฟังฮ้ายใผอะนะ ไร้เหตุไร้ผล ไร้ความไตร่ตรอง มักเป๋นคนอ่อนแอขี้ขลาดก็มีนะ หวาดกั๋วก๋ำลังใจ๋ บ่เข้มแข็งปอ จึงโกรธง่าย จึงโกรธง่ายนะ ความคิดก่อกรรมทำลายมีนักขึ้น นี่ ก๋านทำ ก๋านอู้ ก๋านคิดต่างๆ นี่ขาดปฏิภาณไหวพริบเน่อ เพราะหยัง เพราะจะถูกสนิมโกรธทำลายหมดสิ้น นี่ เปิ้นว่าอุปนาหะ ความผูกโกรธ กึ๊ดแต่จะหาโอกาส พยายามจะมาพยาบาทปองร้ายจองเวรเปิ้นอยู่ร่ำไปนะ พึงแก้ไขโดยธรรมโอสถ แผ่เมตตาพรหมวิหารธรรมเน่อ แผ่เมตตาพรหมวิหาร หื้อฮู้จักนะ หื้อฮู้จักฮักสงสาร ยินดีปอใจ๋ในลาภผลของตั๋วเอง เกียรติยศจื่อเสียงของคนอื่น แตนตี้เฮาจะโกรธจะอิจฉาริษยาเขา ฝึกหัดใจ๋เมตต๋า แผ่เมตต๋าหื้อเปิ้นร่วมเกิดร่วมแก่ร่วมเจ็บร่วมต๋าย หื้อเขาได้ฮับความสุขหื้อพ่องตอ ไปคอยไปโยนเปิ้นอย่าหื้อเนาะ หื้อพลอยยินดีกับเปิ้น มุทิตา มีความสุข อ๋อ ยินดีตวยเน่อ ยินดีตวยเน่อนะ เปิ้นว่าโรคเกลียดชัง โรคชังรังเกียจ สนิมในใจ๋ก็จะเหือดหายไปเน่อ ถ้าเฮามุทิตาจิตนี่นะ แล้วก็โมหะความหลงเนาะ มันจะมีลักษณะคลุมเครือ เจื้อง่ายไร้เหตุผลว่ะนะ ตัดสินใจ๋หยังก็มันจะผิดพลาดไปหมดเน่อ เป๋นคุณหรือเป๋นโต้ษ ตางเสื่อมหรือตางเจริญบ่ฮู้นะ หลงตั๋วเอง หลงโกรธนะ หลงโลภ หลงโกรธ แล้วก็หลงหลง จ๋นชนิดตี้ว่ามึนเมา นักเข้า นักเข้าก็ลืมตั๋วเก่าอะ เป๋นปัจจัยหื้อลืมป้อลืมแม่ ลืมญาติปี้น้องหมดอะ เนี่ย ลืมผัวลืมเมีย ลืมลูกลืมเต้า ตลอดเถิงเปิ้นว่าผู้ตี้มีพระคุณคือครูบาอาจ๋ารย์ อันนี้อันตรายอย่างยิ่งเน่อ ตี้ลืมชาติลืมศาสนานี่นะ ลืมทุกสิ่งทุกอย่างนะ ดังกำตี้ว่า หลงโลกมันจั่งลืมต๋าย หลงก๋ายมันจั่งลืมแก่ หลงผัวหลงเมียจั่งลืมป้อลืมแม่ หลงเข้าของสมบัติลืมศาสนาว่ะ กำสอนค่าวจ๊อยบ้านเฮาเปิ้นว่า หลงเหยหลง หลงเข้าป่าไม้ หลงได้อยู่ 20 วัน ยังฮู้ปอกปิ๊กกลับคืน กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืนยากใบ้ นี่ ก็มันหลงจิตหลงใจ๋นะ กลับคืนยากใบ้ แก้ด้วยธรรมะอะหยัง โดยสติสัมปชัญญะเน่อ พิจารณา หาเหตุหาผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นคิด หมั่นท่อง หมั่นถามเปิ้น หมั่นสังเกต หนักแน่น อยู่ในเหตุผล อย่าไปหูเบา เจื้อเปิ้นง่าย งมงาย ล้ำไป เนี่ย ก๋านเฮาเจื้ออย่างอี้ก็ โรคอันนี้ก็จะหายไปเน่อ ก็โดยอานุภาพเนาะ โดยอานุภาพบุญกุศลตี้ป้อออกแม่ออกศรัทธาตังหลาย ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ได้บำเพ็ญบุญมาในวันนี้เนาะ ก็ขอคุณแก้วตังสามประก๋าน รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทนะ หื้อต้านตังหลายทั้งหมดนะ หมดโศก หมดโรค หมดภัย เจริญโดยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตั้งโต๊ะจ่วยไป จบลงไปสำหรับธรรมบรรยาย ตี้ได้บรรยายมา เป๋นธรรมสอนแบบผูกเดียวจบ ธรรมก้อมโลนี่นะ เป๋นธรรมก้อม ต่อไปเอาปอนธรรมก้อมกั๋นนี่ก่อนเนาะ เอากั๋น เอาปอนกั๋นตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว วันพูกนี้ก็จะเซาะมาแถม พูกเจ๊านี่เป๋นรายก๋านตุ๊ลุงโดยตรงเนาะ ก็จะมีรายจื่อตี้เฮาไปหล่อเตนกั๋นนะ ศรัทธาก็ฮอมมาพ่อง จะได้ประกาศรายจื่อวันพูกเจ๊าเนาะ ศรัทธาตี้เปิ้นได้ไห้ได้ฮอมมาก็ดี ก็ต้องขออนุโมทนาในบุญกุศลตี้ศรัทธาฮอมกั๋นมาตวยนะ ถ้าได้ค้นคว้าหาสิ่งละอันพันละน้อย มาเล่าสู่จู๊กั๋นฟังแถม ศรัทธาญาติโยมตังหลาย ตอนนี้ไปนี่จะเฮนอันนี้กำนะ ศรัทธา ก ไก่ ข ไข่ จากคนดอยนกยูง เป๋นจาใด ก็ลองฟังผ่อเน่อ เอาแบบเก่าไว้กำเนาะ สลับกั๋นไปสลับกั๋นมา ตั้งแต่ ก ไก่ เถิง ฮ นกฮูก ปู้นน่ะ มันจะมีความหมายในตั๋วนะ ฉบับผู้ใหญ่อันนี้นะ ขอหื้อเป๋นเปื้อนตี้ดีต่อกั๋นตลอดไป นี่ อันนี้นะ ในเมตตาธรรมครูบาเจ้า วัดเกตการามส่งมาเน่อ ศรัทธาเน่อ จะมีความหมายในตั๋วน่ะ กอไก่นี่หมายถึงหยัง ขอไข่หมายถึงหยัง คอควายหมายถึงหยังนี่นะ กอไก่นี่เปิ้นบอกว่าเก็บสิ่งที่ดีๆ ไว้ในใจ นี่ สิ่งตี้ดีๆ เอาไว้ในใจ๋เฮา ตี้มันขุ่นข้องหมองมัวก็เอาขว้างเหียนะเนาะ อย่างกำเปิ้นว่า น้ำขุ่นเอาไว้ตางใน น้ำใสเอาไว้ตางนอก อันใดตี้มันดีเฮาก็เอาไว้ เอาขว้างเหียนะเนาะ กอไก่หมายความว่าเก็บสิ่งตี้ดีๆ เอาไว้ในใจ๋ ขอไข่นี่เข้าใจ๋กั๋น มีความเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น จะไปผิดพ้องหมองใจ๋กั๋น อยู่กั๋นอย่างปี้อย่างน้อง ดีกั๋นอย่างปี้ ว่าอยู่กั๋นอย่างปี้อย่างน้องนะ ปรองดองกั๋นเสมือนญาติ คอควายนี่เปิ้นจะคอยจี้นำจี้แนะสิ่งตี้ดีเนาะ เดียวกั๋นเนาะ สิ่งใดดีเปิ้นก็จะจี้แนะจี้นำ สิ่งบ่ดีก็จี้แนะจี้นำเหมือนกั๋น เป๋นตั๋วอย่างตี้บ่ดีเนาะ อย่างกั๋นนะ งองูเหรอ คอควายละมางองู งองูนี่ง้อเมื่อฮู้ว่าผิด โอ้ อันนี้ผิดไปแล้วอี้นะ เฮาก็ง้อ อันนี้ผิดแต๊ๆ นะ จอจานนี่เหรอ จอจานนี่ว่าจริงใจ ไม่ใช่จริงโจ้ จริงใจไม่เสแสร้ง ก็จริงอกจริงใจ๋ซึ่งกั๋นและกั๋น มีความจริงใจ สัจจะคือความจริงใจนะ ในธรรม ในนักธรรมก็มีดูเนาะ สัจจะคือความจริงใจ จอจานเนี่ยหมายความว่าคือความจริงใจต่อกั๋น ใจ๋แลกใจ๋เน่อ จะไปนอกอกนอกใจ๋ซึ่งกั๋นและกั๋นนะ สอสิงห์ สอสิงห์นี่มันใจ๋ก้า ฉอฉิ่งเนี่ยเนาะ ตุ๊ลุงก็ตกเลขตกหวย ตกอันภาษาเหมือนกั๋นเน่อ ซ้ำเตยก็ซอซ้าง มันอู้บ่ใส่สัตว์นะ คนจบ ป.4 อะ ชอช้างนี่ เปิ้นว่าเฉยเมื่อใจร้อน อ๋อ ขออยู่เฉยๆ เน่อ จะไปใจ๋ฮ้อนนะ ไฟคืออัคคี ไฟเผาจิตเผาใจ๋เฮา ฉอฉิ่งคือเฉยเมื่อใจร้อน คนเฮานี่ถ้าใจ๋ฮ้อนนี่บ่ดีสักอย่างนะ ตำอย่างเดียวตำน้ำพริกนะ ตุ๊ลุงทองว่ามันเหลกเว้ยนะ จักตอกก็เสียวหมดอะนะ ถ้าว่าใจ๋เฮาเป๋นบดเป๋นบ่อนนี่นะ ใจ๋เฮาใจ๋หิ่น ชอช้างจ้วยเหลือกั๋นนะ จ้วยเหลือกั๋น กะศรัทธาเฮาอยู่ตวยกั๋นนี่ต้องจ้วยเหลือเฟื่อฟาย เวลาเปิ้นมีก๋านมีงานเนาะ ขวนขวาย ไวยาวัจมัย ขวนขวาย มีงานปอยงานหยังก็ต๋าม มีรถก็เอารถไป จ้วยกั๋นขนโต๊ะขนตั่งขนเต็นท์ จ้วยเหลือซึ่งกั๋นและกั๋น ขวนขวายจ้วยกั๋น ด้วยความสมัครสมานสามัคคี เกาะกุมลุมลา เป๋นเกลียวเดียวกั๋นนะ แปลว่าชอช้างแปลว่าช่วยเหลือกัน ต่อไปก็เป๋นซอโซ่ อันนี้ซื่อสัตย์ต่อกั๋นเนี่ย ซอโซ่นี่ซื่อสัตย์ ความซื่อสัตย์ซึ่งกั๋นและกั๋นนะ ยอผู้หญิงญาติดีกั๋นเนี่ย ก็คือว่าญาติดีกั๋น ผิดพ้องหมองใจ๋ก็ เวลาว่าเฮาอภัยหื้อกั๋นไปเอ้นะ มีความอภัย อภัยยกโต้ษหื้อเปิ้นเสมอเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็เฮาก็หื้อมีความอภัยซึ่งกั๋นและกั๋นไป แล้วก็ดอเด็ก ดูแลกั๋น ใจ๋ใส่ผ่อกอยดูแลกั๋นเน่อ จะไปละ จะไปขว้างปี้กั๋นน้องกั๋น ญาติปี้น้อง ขึ้นสู่ลุงหากั๋น มีความเย็นเย็น ญาติเย็นใจ๋เย็นฝน ฟ้าฮ้องกะลึ่งกะลึ่งตังใต้ปู๊น มันตกตี้มันฮ้องอะนะ มันมาตังนี้สักตั๋ว เปิ้นว่าดูแลกั๋น ผ่อกอยดูแล เปิ้นตุ๊กข์เปิ้นยากไร้เข็ญใจ๋ก็ดูแลกั๋น เปิ้นบ่มีขัดสนก็จ้วยกั๋นไปต๋ามมีต๋ามเกิด ดอเด็กนี่หมายความว่าดูแลกั๋น กู้ข้างเต็มคิงเฮาเหมือนกั๋นเนาะ สะเต๊เปิ้นเจ็บป่วยเมื่อยไข้ก็ผ่อกอย ป้อแม่ผ่อกอยดูแลลูก ลูกผ่อกอยดูแลป้อแม่เนาะ เจ็บไข้ได้พยาธิก็ส่งโฮงมดโฮงหมอกั๋นไป ศรัทธาญาติโยมตังหลาย ดอเด็กต่อไปก็ตอเต่า ติดต๋ามข่าวคราว นี่ ติดต๋ามข่าวคราวกับเปิ้นอยู่กั๋นจะฮือ ไปกิ๋นจะฮือ อี่ป้ออี่แม่เขา อยู่บ้านอยู่จองเนี่ยนะ ติดต๋ามผ่อข่าวผ่อคราวผ่อเหรอ เนี่ย ไปยื่อไปใจ๋ ไปเยี่ยมไปเยือนเปิ้นพ่องเน่อ ซื้อหมากซื้อปู หนเดียวคนเฒ่าเคี้ยวหมากแล้วก้า อ้าว ต่อไปก็ ถ ถุง ไถ่ถามทุกข์สุขเนี่ย ไถ่ถามเอาก้า เปิ้นตุ๊กข์อะ เปิ้นสุขอะ อยู่กั๋นอย่างใด กิ๋นกั๋นอย่างใด อี่ป้ออี่แม่เขาอะ มีเงินมีทองก็ จกหื้อเปิ้นพ่อง เอาไว้ซื้อใจ๋มื้อซื้อกิ๋น ใจ๋ซื้อยุกซื้อยา ถามสารทุกข์สุขดิบนะ ท ทหาร ทำให้เพื่อน นี่ เปิ้นว่าทำให้เพื่อนสบายใจ สบายอกสบายใจ๋กั๋นนะ ศรัทธาญาติโยม หื้อความสบายซึ่งกั๋นและกั๋น ธ ธง เธอคือเพื่อนเรา เป๋นเปิ้นเป๋นฝูงกั๋น จะไปละไปขว้างกั๋น เปิ้นป้อง เป๋นเปิ้นเป๋นฝูงกั๋น หื้อมีความสัมพันธไมตรี จ้วยเหลือซึ่งกั๋นและกั๋นนะ เปิ้นแต๊จะจ้วยเหลือกั๋น สามยอ ยามเจ็บ ยามจาก ยามจ๋น น หนู ละ น้ำใจ มีให้กันเสมอ เนี่ย น้ำจิตน้ำใจ๋เนี่ย น้ำบ่อน้ำคลองยังเป็นรองน้ำใจ น้ำไหนๆ ก็ยังไม่เท่าน้ำใจ ถ้าน้ำใจ๋จิตใจ๋ดีเนี่ย โอ้ เปิ้นว่าน้ำใจ๋ดี น้ำใจ๋เนี่ย เป๋นน้ำใจ๋ตี้กว้างขวาง มีน้ำจิตน้ำใจ๋ต่อกั๋นเน่อ บ ใบไม้ แบ่งปันความสุขซึ่งกันและกัน แบ่งปันความสุขซึ่งกันและกันเน่อ ศรัทธา ป ปลา ปลอบใจเมื่อท้อ เมื่อท้อแท้ก็ปลอบอกปลอบใจ๋ซึ่งกันและกันไป แล้วก็ ผ ผึ้ง เผื่อแผ่ความสุขเน่อ หื้อกั๋นและกั๋นพ่อง ฝ ฝา ก็ฝากผีฝากไข้ได้ ฝากผีฝากไข้ได้นะ พ พาน พูดจาดี เป๋นปิยวาจา อู้ม่วนจ๋าหวานซึ่งกั๋นและกั๋นเน่อลุงเน่อ ฟ ฟัน นี่ก็หมายความว่าฟัน ฟังกันเสมอ นี่ ฟังกันเสมอ ภ ภา สำเภา ภูมิใจ๋ ภูมิใจ๋กั๋นเนาะ ภูมิใจในตัวคุณ นี่ ม ม้า ก็มองโลกให้กว้าง มองโลกในแง่ดีนะ ย ยักษ์ ยิ้มเสมอเมื่อเจอกัน ยิ้มแย้มแจ่มใสเน่อ ยิ้มแย้มแจ่มใสซึ่งกันและกัน ยิ้มนี่ก็คือสยามเมืองยิ้มนะ บ่ได้ลงทุนนัก คะแนนยิ้มนะ ร เรือ รักคุณที่เป็นคุณ นี่ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ล ลิง ก็ละเอียดอ่อนน้อม ละเอียดอ่อนกับความรู้สึก นี่ ละเอียดอ่อนนะ ว แหวน ก็ไว้วางใจ๋กั๋นได้เน่อ ว แหวน นี่นะ ส บ ฤๅษี เฮ้ย ส ข ศาลาก้า ส บ ฤๅษีน่ะ ศึกษานิสัยที่แท้จริง จบ ป.4 มาได้อย่างใดเนี่ย ตุ๊ลุงนี่ แล้วก็ ส เสือ ละ ส่งเสริมสนับสนุน นี่ ห หีบ นี่ห่วงใยกั๋น เป๋นห่วงกั๋นนี่กั๋นเนาะ อ อ่าง นิ่งนอง ฮ นกฮูก ตาโต อ อ่าง นี่เอาใจ๋เขามาใส่ใจ๋เฮาเนี่ย เอาใจ๋เขามาใส่ใจ๋เฮาเนี่ย ฮ นกฮูก นี่ก็เฮฮากับคุณได้ทุกเวลา นี่ จบ ศรัทธาญาติโยม ขอบคุณเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เปิ้นฟังตลอดเน่อ ตึงเจ๊าตึงแลง ถ้าเปิ้นเมือก๋านตางใด ถ้าเปิ้นกิจนิมนต์ตี้ไหนนะ ครูบาอาจ๋ารย์ก็ฟังกั๋นนักกั๋นหลาย ต้องขอกราบอนุโมทนาขอบคุณมา ณ โอกาสนี้ตวย ตุ๊ลุงบ่ได้เปิดสายเตื้อเน่อ วันนี้นะ พูกเจ๊าก่อนเนาะ พูกเจ๊าปะกั๋นใหม่ในรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง วันพัด วันศุกร์ วันเสาร์ วันนี้ก็ประคับประคองเวลามาพอสมควรแก่กาลเวลา นำรายการจากลาศรัทธาไปก่อนเนาะ มาตุ๊กมาแตนเปิ้นนี่ก็บ่เหมือนเจ้าของรายการเปิ้นแหละนะ บริหารเวลาครบ 2 ชั่วโมง ก็ขอขอบคุณสถานีทุกคลื่นตวยเน่อ กู้เสงกู้สายตวย วันพูกเจ๊าปะกั๋นใหม่ตี 3 เนาะ อ้าว อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง